바로 이거야. 그 회사에서 먹었던 오이냉국이 너무 맛있는 거야. 내가 원래 오이냉국 되게 싫어하거든. 오이냉국 너무 맛있는 거야. 레시피 알려달라. 유자청이 왜 안 열리지? 이거 두 겹이었어? 어수구다. 근데 되게 조그맣다. 짜잔. 이야.
짠. 질러버린 크리처 콤보. 질러버렸다. 헤헤. 되게 구성이 귀엽네. 참 잘 만들었어. 케이스 괜찮다, 되게. 든든든든. 벤치. 벤치. 나의 액세서리는 어디에 있나? 이거 먹고, 이거 먹고. 왜? 어디 보자. 각 부위별 명칭 이런 거 없나? 아니 한국어 설명이 없어? 야 너네 너무한다. 설명서인 것 같아. 이게 짜자잔 이거군. 이거는 뜯지 말아야겠다. 얘는 뭐지? 이 친구는 뭐지? 렌즈? 우와, 뭔가 붙었어, 렌즈가. 그 다음에 저 어디 볼까? 우와, 짜잔. 이미 사용한 적 있으니까. 메뉴 한국어. Preferred language. Scan the QR code displayed on the screen to download and install DJI Nemo. Register and 활성화 퍼킹 코드. 아 이게 에이씨 이것도 모르고 하고 동전 이것도 진짜 이거였구만. 아 여기 있구나. 어쩐지 베리피케이션 넘버 너무 어려워. 됐다. 시리얼 넘버를 입력해 주세요. 오케이. 나한테는 되게 많이 싸우는 거 같거든. 그동안 네가 싸울 일이 크게 없어가지고 그런 거 아니야? 맞아. 야 그만해 적당히 해. 이게 다 거품이야. 쓰레기 고기. 알지? 샴페인은 거품이 심한 거. 그건 그렇지. 이걸 시원하게 마셔야 되는 거지. 그리고 시댁 가면 언니들 말 붙이지. 그래? 언니들이 붙이지 내가 안 붙여. 나 뭐 못하게 해. 왜? 이금씨. 아니야. 아 이거 설명해줘야 되는데. 왜? 이거 오빠가 직접 주문 설치한다. 근데 안 된 거야? 아 근데 문 좀 내가 처음 하다 보니까 안녕하세요. 너무 귀여워. 웰컴 웰컴.
해주세요. 포기하지 않았어. 사전에 알겠대. 진짜 알겠어. 진짜 알겠어. 잠깐 좀 있어. 사전에 알겠대. 2018년? 이모 삼촌들 엄마 아빠 다 데려갈 거야? 우와. 시우가 다 돈 낼 거야? 이게 말이 된다고 생각해? 시우야 진짜 이모도 시우 여행에 따라가도 돼? 응. 오 그래 알았어. 우리 간다. 이모는 라벤더 숲에서 자고 싶대. 라벤더 숲. 응? 라벤트 스 뭐야? 프랑스 남부 프랑스에서 자고 싶대. 남부 프랑스도 같이 갈까? 아이고 좋아 아이고 그래. 빨리 좀 가자도 빨리. 빨리 놓고 가자고. 이모 약속. 빨리 꼭 들려야 돼. 이모 약속. 그럼 다 묻은 거 거기다 다 묻혀. 빨리. 아이고 그래. 나 이거. 아 이거 너무 맛있었어. 우리 시우도 이렇게 한번. 저보다 맛있었던 강크림. 이거는 엄마가 미안. 물 마시자. 물 마시자. 엄마가 오늘 회사 갔다 와서 다 차려줄게. 확실히 숫자에 대한 마법이라는 게 참 희한한 게 그냥 이 선수를 팔았잖아? 그 가게 다시 사면 다시 오잖아? 그러면 21,000원대에 쓰는 내 수익률이 높아져. 난 잘 모르겠어. 그렇게 얘기하지 말고 너도 뭐 주식 건데 나도 지금 한우 중이야. 알겠어. 안 들었니? 가디건을 하나 샀습니다. 부드럽다 되게. 아니 운전하는데 여기가 뜨거운 거야. 그래서 샀어. 자외선 블로킹이야. 내 거는 타이거고요. 자 혜미님. 봤어요? 아니 요즘 운전하다가 너무 힘든 거야. 이거 팔토시예요? 이게 멋있지? 있지? 있어 보이지? 괜찮지? 저도 하나 가지고 싶다. 들을까요? 예. 사. 사. 이거 운전하면서 약간 아니 그러니까 이거 심지어 이게 쿨이야. 괜찮지? 진짜 같네. 그래. 아무도 우리를 이제 무시할 수 없어. 너무 양키 같네요. 아니 뜨거워가지고 순수 목적으로 운전하다 뜨거워가지고 창문을 꼭 내려야겠다. 그래 이렇게 하고 다녀야 돼. 아이고 잘한다. 아이고 잘해. 참 너는 사람처럼 서 있는구나.
Valoriser les blés anciens aussi. Sa boulangerie est installée à Saint-Bertrand-de-Comminges, pas très loin de Luchon. Le fournil Résistance, oui, le pain aussi est politique. Soyez les bienvenus. 저희는 조금 돌아다녀요. Trop, là y a personne, mais s'il y a une voiture, je peux pas trop me. Tiens, regarde à droite, à droite. A un portrait ici célèbre, le portrait de Fouquet. 둥글로그